খুদ আমার রাসূলুল্লায় ফরমাইন, আমার ইসলাম প্রচারে যুবক অকলে আমারে সাহায্য করছইন, বেশিরভাগ যুবক অকলে সাহায্য করছইন, আর বুড়া মানষে এখতেলাফ কিছু করছইন। মুআজ আর মুআউইজ দুইজন যুবক আছলা। আবু জাহেলরে হুতাইবার লাগি দুই যুবকউ যথেষ্ট আছলা। সুবহানাল্লাহ। ফুলতলির সাবে সংগঠন করিয়া দিছইন, আর তালামিজর ছাত্র অকলে জাগায় জাগায়, জাগায় জাগায় গিয়া ছাত্র অকলরে বুঝাইয়া আজকে সারা দুনিয়াত শিক্ষিত অইগেছইন, সত্য আকিদাটা প্রচার অইগেছে। সুবহানাল্লাহ। যুবক অকলর মাধ্যমে আল্লায় জমিনো তার দ্বীনরে প্রচার করছে। সাত দল মানুষ যারারে আল্লায় কাইল কিয়ামতর দিন, যেদিন আরশে আজিমর ছায়া ছাড়া কুনু ছায়া থাকতো নায়, তারার মাথার উপরে আল্লায় আরশে আজিমর ছায়া দিবা। এর মধ্যে এক দল শাবুন নাশাআ ফি ইবাদাতিল্লাহ, অউ সমস্ত যুবক অকল যারা যৌবন কালটা আল্লাহর গুলামির মধ্যে কাটাইছইন। এই যুবক দল গর্তের ভিতরে আশ্রয় নিছইন, 309 বছর ঘুমাইছইন। আল্লাহ রব্বুল আলামিনর দয়া জুশ মারে, ঘুমাও, আরো ঘুমাও, আরো ঘুমাও, তুমার তানর খরটা আমি ফিরাই দিমু। ونقلبهم ذات اليمين وذات الشمال। তুমার তানর খরট আমি ফিরাই ফিরাইয়া দিমু। আল্লায় দিলা, আর তাইন তাইন ঘুমাইলা। সুবহানাল্লাহ কইতা না? ঘুমাইতে ঘুমাইতে উঠিলা, পেটর ভুক লাগলো, খাইতা। লগে টেকা টুকা লইয়া গেছইন, একজন বাজারো গেছইন, গিয়া কইন, "আমরারে খানি দেও, হালাল খানি দিও, বেজাল খানি দিও না।" সুবহানাল্লাহ। হালাল খানি দিবা, বেজাল খানি না। فلينظر أيها أزكى طعاما فليأتكم برزق منه وليتلطف ولا يشعرن بكم أحدا। أيها أزكى طعاما, হালাল খানি তুমাতানর দোকানো আছে নি? মাতইন না। থাকলে দেও, আর হারাম অইলে না। তারা হালাল খানি দিছইন, তাইন পয়সা বার করিছইন। পয়সা দেখিয়া বেটায় কয়, "ইতা পয়সা খানো পাইলায়? ইতা টেকা এখন কি?" বুলে, "কিতা কও?" বুলে, "ইতা টেকা তো দেখা যায় যত সাল, এখন তো 309 বছর আগর টেকা। ইতা টেকা তো এখন চলে না।" জানো ডর হামাইছে আর খানি ফালাইয়া তুলছইন দৌড় দৌড়, এখন সুবহান। ধরা খাইলিছি যদি, হায় হায়। আল্লাহ তাবারাকা ওয়া তাআলায় আল্লাহর বন্দা অকলর মাঝে বেশিরভাগ সময়ে, বেশিরভাগ সময়ে নওজোয়ান অকল দিয়া ইসলাম ধর্মরে সাহায্য করছে, দ্বীনরে সাহায্য করছইন। অউ গাঁওত যে মহফিল অর, অউ মহফিল যারা কররা, আয়োজক গোষ্ঠী যারা, আয়োজক বৃন্দ যারা, এরা বেশিরভাগউ কিতা? মাতইন না কেনে? যুবক। মুরব্বি অকলে পয়সা দেইন, সাহায্য করইন, আর এরা আটা কাটা, শিন্নি, সালাদ, বাড়িয়ে বাড়িয়ে যাওয়া, চান্দা তুলা, চাউল তুলা, টেকা তুলা, মাইক চাওয়া, পোস্টার করা, পোস্টার লাগানি, প্রচার করা, প্রচারণা করা, স্টেজ বান্ধা, সোফা আনা, বিছানা বিছানি, তে সারা কাম কারার? মাতইন না, স্বীকার করউক্কা আপনারা, কারার? খুদ আমার রাসূলুল্লায় ফরমাইন, আমার ইসলাম প্রচারে যুবক অকলে আমারে সাহায্য করছইন, বেশিরভাগ যুবক অকলে সাহায্য করছইন, আর বুড়া মানষে এখতেলাফ কিছু করছইন। অলা না হলা, হলা না হলা, মাততে মাততে চিন্তা করতে করতে টাইম যারগি। কিন্তু যুবক অকলরে আমি যেটা কইছি, কইতে দেরি, করতে দেরি অইছে। রাসূলুল্লাহর সাহাবী অকলে আল্লাহর নবীয়ে কিচ্ছু কওয়ার বাদে দম লইতা নি? وإذا أمروهم ابتدروا أمره। আল্লাহর নবীয়ে যখন সাহাবায়ে কেরামরে নির্দেশ দিতা, কইতে দেরি অইতো, আমর তামিল করতে দেরি অইতো না। সুবহানাল্লাহ। অলা মানুষ আছলা। হযরত উমর রাদিয়াল্লাহু তাআলা জোয়ান মানুষ আছলা, মাতইন না? মুআজ আর মুআউইজ দুইজন যুবক আছলা। আবু জাহেলরে হুতাইবার লাগি দুই যুবকউ যথেষ্ট আছলা। সুবহানাল্লাহ। এরার ভিতরে উৎসাহ থাকে, উদ্দীপনা থাকে, সাহস থাকে, মৌতর ডর থাকে না, আগর ঘরর কুনু চিন্তা থাকে না। মরলে মরি গেছি, বাঁচলে বাঁচিছি, কিতা অইতো? মাতইন না? আমরার দেশো যে সত্য আকিদাটার প্রচার অইলো, ছাত্র সমাজ না অইলে ই আকিদা প্রচার করা সব বুড়া মানষর পক্ষে সম্ভব অইলো না নি? ফুলতলির সাবে সংগঠন করিয়া দিছইন, আর তালামিজর ছাত্র অকলে জাগায় জাগায়, জাগায় জাগায় গিয়া ছাত্র অকলরে বুঝাইয়া আজকে সারা দুনিয়াত শিক্ষিত অইগেছইন, সত্য আকিদাটা প্রচার অইগেছে। সুবহানাল্লাহ। যে কারণে ইসলাম প্রচারর ক্ষেত্রে কোরআন শরীফ তনে আমি তিনটা ডকুমেন্ট দিলাম যে যুবক অকলর মাধ্যমে আল্লায় জমিনো তার দ্বীনরে প্রচার করছে, তান নামর ডঙ্কা বাজাইছে, তান বুলির আওয়াজরে, বুলরে বালা করছইন আল্লাহ রব্বুল আলামিনে যুবক সমাজর মাধ্যমে। এর লাগি আল্লাহর হাবিবে ফরমাইন, সাত দল মানুষ যারারে আল্লায় কাইল কিয়ামতর দিন, যেদিন আরশে আজিমর ছায়া ছাড়া কুনু ছায়া থাকতো নায়, তারার মাথার উপরে আল্লায় আরশে আজিমর ছায়া দিবা। এর মধ্যে এক দল শাবুন নাশাআ ফি ইবাদাতিল্লাহ, ওই সমস্ত যুবক অকল যারা যৌবন কালটা আল্লাহর গুলামির মধ্যে কাটাইছইন। সাত দল মানুষ, এর মাঝে একদল যুবক, যারা তারার যৌবন কালরে আল্লাহর গুলামিত কাটাইছইন। অউ যে মিলাদুন নবীর মাহফিল, ইটা আহলুস সুন্নাত ওয়াল জামাতর খেদমত নি না খেদমত নায় মাতুক্কা? নির্ঘাত আহলুস সুন্নাত ওয়াল জামাতর খেদমত। যে কারণে ইতা কামো বেশিরভাগ দেখবা যুবক অকল অগ্রসর থাকইন, যে কারণে দ্বীন প্রচারে, হ্যাঁ, যুবক অকলর অবদানর কুনু শেষ নাই। মুরব্বি অকলর কাম অইলো, আমরার সাব কিবলা কইছলা, আল ইসলাহর এক প্রশিক্ষণো, বুলে, "আল ইসলাহ তুমিতাইন অইলায় গাছর, তুমিতাইন অইলায় ফালো, আর তালামিজ অইলা লতা। ফালো না অইলে লত বাইতো পারে না, চান করতো পারে না।" অলা আল ইসলাহ আলা, মানে মুরব্বি যারা আছইন যে যেখানো তালামিজর বাইচ্চাইন্তে কিচ্ছু করতে চাইলে তারারে সাহায্য করতা, নিজর পিঠ পাতিয়া দিতা, আত দিতা, ফগর তনে দিতা, মাইন্ড দিতা, মন দিতা, সমর্থন করতা, আগুয়াইয়া দিতা। তো এরা দ্বীনর কামো কাম করতে সহজে করতো পারবো। সাবে একটা প্রশিক্ষণ কইছে, আমার মনো আছে। তো সাব অকল, আল্লাহ তাবারাকা ওয়া তাআলায় যুগে যুগে, প্রত্যেক যুগেই কিছু সংখ্যক যুবক অকলরে দিয়া তান দ্বীনরে কিতা করছইন, কায়েম করাইছে। আমরার সমাজো যারা যুবক আছে, এরারে আমরা সাহায্য করিয়া দ্বীনর পথে অগ্রসর করিয়া দিতাম, যাতে এই দ্বীন ই জমিনো আরো বহুত দিন বাকি থাকে। তবে সাবধান, খেয়াল রাখবা যে এই যুবক অকল যাতে পথভ্রষ্ট কুনু মানুষর লগ না লয়, লইলে সমাজটারে পথভ্রষ্ট করিয়া ফালাইবো। কথা ঠিক নি না? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। نبوت میں، رسالت میں، کمالات اور فضیلت میں، نہیں ملتا کوئی ثانی تمہارا یا رسول اللہ۔ اللہم وعلى آل سيدنا। আল্লাহর হাবিব সরকারে দু আলমর দুই নাতি হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা, রাসূলুল্লাহ ফরমাইন, "ই দুইওজন আমার বেটা, ই দুইওজন আমার ফুল।" মানষে ফুল তনে সুঘ্রাণ নেয়, আমি হাসান হুসাইন তনে সুঘ্রাণ নেই। ই দুইওজন আমার বেহেস্তি ফুল, আমি দুইওজন তনে ঘ্রাণ নেই। সুবহানাল্লাহ। হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু যুদি কারবালার প্রান্তরো তান জীবন না দিতা, শহীদ না অইতা, ইসলাম অলা পাইলিলাম অনে নি মাতউক্কা? ইসলাম পাইছি হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহুর ওসিলায়, হুসাইন রাদিয়াল্লাহু তাআলা আনহুর জীবনের বদৌলতে আমরা আজকের এই ইসলাম পাইছি, সত্য আকিদা পাইছি, নবীর লগ ধরতাম পারছি। হুসাইন রাদিয়াল্লাহু তাআলা আনহুর লগ বেশি মানষে লইছলা না, কতিপয় মানষে লগ ধরছিলা। এরা জীবন দিছইন, তারার জীবন গেছে, এর লাগি ইসলাম গেছে না। জীবন যাওয়ার কারণে ইসলাম বাঁচিছে। সুবহানাল্লাহ। কারবালার প্রান্তরর যে ত্যাগ, এই ত্যাগটা কুনু স্বাভাবিক জিনিস আছিল না, বহু বড় ত্যাগ আছিল, যে ত্যাগর বর্ণনা দেওয়া সম্ভব নায়। যে কারণে হুসাইন রাদিয়াল্লাহু তাআলা আনহু তো যুবক আছলা, হাসান রাদিয়াল্লাহু তাআলা আনহু যুবক আছলা, আছলা না, না? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু যে সময় জিহাদো যাইতা, খালিদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু যখন জিহাদো যাইতা, এরা বুড়া আছলা না যুবক আছলা? আপনারা বৃদ্ধ অকল বেজার অইতা নি? না, না, আপনারা তো আবু বকরর দলো, সুবহানাল্লাহ। আবু বকর তো মুরব্বী আছলা, সালমান ফার্সির দলো, আপনারার তো অবদান আছেই, কিন্তু বুদ্ধি আপনারা দিবা, কাম তো করবা যুবক অকলে। এরলাগি ইসলাম প্রচারে যুবক অকলর অবদানর কুনু শেষ নাই। আইজও আছে, আগামীতেও থাকবো, বিগত সময়েও আছিল। আল্লাহ রাব্বুল আলামিনে আমরার সমাজর যুবক অকলরে আল্লাহর দ্বীন কায়েমর লক্ষ্যে, আহলুস সুন্নাত ওয়াল জামাতর আকিদা বিশ্বাস প্রচারর লক্ষ্যে কাজ করার আরো বেশি হিম্মত, আরো বেশি উদ্যম, আরো বেশি সাহস, আরো বেশি যোগ্যতা দান করউক্কা। সবে কউক্কা আল্লাহুম্মা আমিন। হাজিরিনে কেরাম, এই যুবক অকল যারা, এরারে যদি সহযোগিতা আমরা না করি, এরা জড়িয়া পড়বো। কথা ঠিক নি না? না, এরারে সাহায্য করতে অইবো। আমি সকাল তনে বার অইছি ক্লান্ত, ইখানর প্রোগ্রাম চেঞ্জ অইয়া একবার অইতো আছিল, বদলিছে। আর আমার তারিখ চাইছইন, আমি ইচ্ছা করিয়াও, আমার একটা তাফসির মাহফিল আছিল খানো ফেঞ্চুগঞ্জ, মাসো একবার বই, তো অখানর লগে মিলাইয়া কইছি, "ঠিক আছে, দিলাউক্কা, আমি আইমু।" আর আমার একটু কষ্ট লাগের, গরম তো, আর কেউ থাকলে আনিলাউক্কা, আমি আমার কথা সংক্ষিপ্ত করলাম। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه. ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহ আলাইহি কম বয়সে দুনিয়া ছাড়িয়া গেলা, কিন্তু যা থইয়া গেছইন ই দ্বীনর লাগি অনেক অনেক কিছু করিয়া গেছইন। কউক্কা আলহামদুলিল্লাহ। কথা বুঝছইন না? ইমাম জালালউদ্দিন সুয়ুতী কত বড় বুজুর্গ আছলা, কত বড় আলিম আছলা। ইমাম বুখারী রহমতুল্লাহ আলাইহি খুব বয়স পাইছইন নি? ইতা সারাউ ইয়াং আছলা, সারাউ যুবক আছলা। যেসব মানুষে তারার জীবনটা আল্লাহর পথে কুরবান করছইন, এরার মাধ্যমে আস্তা দুনিয়া বিজয় অইছে। সুবহানাল্লাহ। তো আমার কথা শেষ দিকে আনিলাই, ই যে যুবক অকল গাতর ভিতরে আশ্রয় নিছলা, এরার প্রশংসা আল্লায় করলা। আর প্রশংসা করি আল্লায় সারা দুনিয়ার যুবক অকলরে, আমার রসুলুল্লাহর সব যুবক উম্মত অকলরে উদ্বুদ্ধ করইন, তুমিতাইন সত্যের পথে, হকের পথে কিতা করো, আগুয়াইয়া থাকো। তুমাতানর উপরে, তুমাতানর ডর নাই, তুমাতানর ভয় নাই, তুমাতানর চিন্তা নাই। তুমিতাইন যদি আমারে খুশি করার লাগি ত্যাগ স্বীকার করো, দেখছো নি তুমিতাইন গাতর ভিতরে 309 বছর যারারে রাখিতাম পারছি, ইখানো খালি শেষ নায়। এই যে সমস্ত মানুষ আমারে পাইবার লাগি গাতর আশ্রয় লইলা, 309 বছর ঘুমাইলা, এর বাদে যখন তারা মারা গেলা, তারার লগে আমার ব্যবহার কিতা অইলো? তারার লগ ধরিয়া যে কুত্তায় তারারে ফাড়া দিলো, তারার হালত কিতা অইলো? আল্লায় কুকুরর কথা কইন, "وكلبهم باسط ذراعيه بالوصيد।" এই কুত্তাটা হে কিতা করের, ফাড়াদারির বেশে, খরর দুইও পাও কুচ আর আগর দুইও পাও টানাইল। আর কিতা বুলে, কিতা করছে, দুইও পাওর মাঝখানো মুখ অখান খাড়া রাখিয়া আর মিরমিরাইয়া মিরমিরাইয়া কুকুরে চায়, চায় নি না? মালিকর বাড়ি যদি চুর আর ডাকাইত আয়, তে ফালমারি কান্দো উঠি দিত, কথা ঠিক নি না? এই প্রিপারেশন লইয়া আছে। একটা কুকুর গাতর ফারো কিলা ঘুমাইছে, ইটা বর্ণনা দেওয়ার তো দরকার নাই। কেনে দেওয়া অইলো? বুলে, আল্লাহর মায়ার বন্দা নওজোয়ান যুবক অকলরে যে কুত্তায় ফাড়া দিছে, ই কুত্তা কুত্তা রইতো নায়, ই কুত্তারে আল্লায় মানুষর দরজা দান করবা। শুধু মানুষর দরজা নায়, যারার লগ ধরছে, তারারে যে জান্নাত আল্লায় দিবা, অউ কুকুররে আল্লায় অউ জান্নাত দিবা। এরা তো জান্নাতি মানুষ, মারা যাইবা। চাইর পায়া, দুই পায়া, যত জন্তু আছইন, সব জন্তুর বিচার অইবো কিয়ামতর দিন। আমরারও বিচার অইবো, তারারও বিচার অইবো। তারার বিচার কিলা আর আমরার বিচার কিলা? আমরার বিচারে ইটা জেলা মেলায় অইতো না। তারার বিচার অইলো, তুমি মারছো হেনরে, তুমার শক্তি আছিল, যেন শক্তি আছিল এনে আল্লায় দুর্বল করবা, আর যেন শক্তি আছিল না হেনে আল্লায় সবল করবা। করিয়া কইবা, "তুমি এনে মারো, যেটা মারছো ওটা মারো।" সুবহানাল্লাহ। বিচার অইবো। এইন এনরে ওটা মারবা, মারার বাদে দুইজন শেষ। অলা যতই মারামারি করছইন, আছে না নি, বন্দুকে লড়াই করইন না নি গরুয়ে? মানুষও তো আছইন না নি, মানুষ অইয়া মানষে জানোয়ারে দি লড়াই লাগাইয়া দেয়, ই মানুষ কিতা অইছে? অলা নি? অউ আল্লায় বিচার করবা, কিন্তু ই কুত্তার বিচার কিতা? ই কুত্তার বিচার কিতা? ই কুত্তায় তো আল্লার মায়ার বন্দা অকলর পারাদারি করছে, এরলাগি সব কুত্তা সমান নায়, সব বাড়ির কুত্তা সমান নায়। কুনু বাড়ির কুত্তার পাওয়ার বাঘের চাইতে বেশি। বড় পীর সাবর বাড়িত এক কুত্তা আছে, বড় পীর সাবর বাড়িত এক কুত্তা আছে। এক পীর সাবে তান বুজুর্গি হাসিল করি লাইছইন, আর বাঘর পিঠিত উঠিছইন, আর সাপ দিয়া ছড়ি বানাইছইন, আর ছড়ি বানাইয়া তাইন মানষর বাড়ি বাড়িয়ে যাইন আর কি, "অখন আমার বাঘর খানি দেও।" যাইতে যাইতে পীর সাব দুনিয়ার সবচেয়ে বড় অলির বাড়িত গেছইন। খাদিম অকলে দেখিয়া কইন, "বা, কানো আইয়া ফিরা কি দেখারায়, বুঝরায় না।" হ্যাঁ? ফুলতলি সাবর বাড়িত যুদি কেউ পাগড়ি লাগাইয়া, গলাত তসবি ডালিয়া, আতো লাঠি লইয়া, আর সাঙ্গ-ফাঙ্গ লইয়া গিয়া মুরামুরি করইন, তে ফুলতলি সাবর বাড়িত তা কিছু মানুষ আছইন, তা পড়ি থাকছইন, চিনা যায় না। ইতা কইবা, "রে বাবা, সাবর বাড়ি আইছো, বেয়াদবিও করতাম পারিয়ার না। আর ইনো তো বুং বাং করার জাগা নাই রে বা, কুনু হরিয়া গিয়া করো।" হাছাইন না, না? আর ফুলতলির সাবে যুদি পাইলেন, কইবা, "আচ্ছা, যেছা থাক, বেচারারে বাড়িত আনো, সম্মান দেও, চা পানি খাওয়াইয়া ইজ্জত দিয়া দেও।" সাবর বাড়িত ইলা কেউ আইছইন আর হাদিয়া পাইয়া গেছইন না, আর খানি খাইয়া গেছইন না, ইতা নজির নাই। বড়পীর সাবর বাড়িত বেটায় গিয়া কইছে, "আমার বাঘর খানি দেও।" তারা বড়পীর সাবরে গিয়া কইন, "বেটা বাঘে চড়িয়া, আতো সাপ দিয়া ছড়ি বানাইয়া আইছইন, আর আইয়া কইতরা, 'সাব, আমরা তান বাঘর খানি দিতাম।'" সাবে কইন, "আচ্ছা রে বা, তুমি তেন এলামি করিও না, আমার বাড়িত তো মরাজরা গাই এগু আছে, অগু নিয়া দিলাও বাঘরে।" এরার খালি গুছায়, খালি বেড়াছেড়া করের যে সাবর বাড়ি আইয়া বেটায় ফিরা কি দেখায়, কিতা করতাম, কিতা করতাম? সাবে ফাঁসি লাইছইন, দিছইন নিয়া, গাই নিয়া বাঘর সামনে ছাড়িয়া দিছে। বাঘে গরু ধরতো, বাঘে গাই ধরতো, ফেরি করে, একটা পজিশন লাগে না, মাথা ফেরি করে। আর মরা কুত্তা দেখে, জরা কুত্তা দেখে, দুর্বল কুত্তা দেখে যে আমার সাবর বাড়িত আইয়া গাই খাইয়া বাঘে যাইতো গি, আমি তো আবো আছি। আমি তো আবো আছি না নি? পারমু কি না ইতা বাদর কথা একবার দেখাই দিতাম। সুবহানাল্লাহ। তানে ধরিয়া আনো, মাজুর অই গেছইন আমার ভাই জনাব মৌলানা নসিমুল ইসলাম সাবরে। আনো, আমার কথা শেষ করলিমু। আর উনি এখান চেয়ার দেও, তানে বইবা লাগে। اللهم صل سيدنا مولانا محمد وعلى آل مولانا محمد. জোশে, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. তাইন আইছইন, কথা লটকাইয়া দিতাম কিলা, ফুরাইলেই, বাট্টি করি ফুরাই। বাঘে ফেরি ধরে গাই খাইবা লাগি, মরা কুত্তা, দুর্বল কুত্তা, একবারে নরম কুত্তায় তখন গুসা করিয়া উঠে, উঠিয়া ফেরি করে বাঘ ধরবার লাগি। বাঘর ফেরি ফুরা অইবার আগে কুত্তার ফেরি ফুরা অইগেছে। কুত্তায় থাবড়া মারি ধরছে বাঘর গর্দনাত। জুরে কইন সুবহানাল্লাহ। আছাড় মারছে বাঘরে। পীর সাবে কইন রে, কানো আইলাম, কুত্তায় বাঘ মারতে কুনুদিন দেখছি না, কানো আইলাম অখান জানা দরকার। পীর সাবে তো আসলে চিনছইন না। হ্যাঁ, শেষ, বাঘ শেষ, বাঘ মারিলিস। পীর সাবে খবর লইয়া দেখইন, ই যে জাগাত আইয়া আমি বাঘর খানি চাইছি, আমার ভুল অইছে। ই বাড়ির আমার বাঘ তনে ই বাড়ির বাঘর কুত্তার পাওয়ার বেশি, বুঝিলাইছি। এরলাগি আল্লার ওলি অকলে কইন, سگ دربار میرا شو تو خواهی قرب ربانی، کفل را شرف دارد سگ دربار جیلانی۔ জিলানির বাড়ির কুত্তা অই যাও, বাঘ অইবার দরকার। অলি আল্লাহর বাড়ির কুকুরও থাকো, বাঘ অইবার দরকার নাই। এক অলি আল্লাহর যদি বাড়ির কুত্তা অইতে পারো, বনর বাঘ তনে তুমি বহুত বেশি শক্তিশালী। ই বাঘে আল্লাহর অলি অকলর লগ ধরিয়া আল্লায় তারে ফয়সালা কিতা দিবা বুলে, এ তো আমার অলির লগ ধরছে, আমার অলি অকলর লগ ধরছে, এরার হেফাজতর লাগি। আইজ আমি আল্লায়, এ কুকুর অইতো পারে, তার লগে কি ব্যবহার করতাম, আল্লায় ই কুকুরর বিচার কিতা করতা? ই কুকুররে মানুষ বানাইবা, বানাইয়া আল্লাহর অলি অকলর লগে জান্নাতো দিবা। اللهم آمين. اللهم صل على بدر التمام. اللهم صل على نور الظلام. اللهم صل على مفتاح دار السلام. اللهم صل على الشفيع في جميع الأنام. اللهم صل على سيدنا محمد في الأولين، وصل على سيدنا محمد في الآخرين، وصل على سيدنا محمد في النبيين، وصل على سيدنا محمد في المرسلين، وصل على سيدنا محمد في كل وقت وحين، وصل على سيدنا محمد في الملأ الأعلى إلى يوم الدين. আয় আল্লাহ, তুমার কালাম শরীফ তনে থুড়া আলোচনা করছি রে বা মওলা, কবুল ফরমাও। এর জরিয়ে আমরারে মাফ করি দেও, আমরার জিন্দা মুর্দা মা বাপরে মাফ করি দেও। আমরা অনেক মানষে নিজর আতে আমরার মা বাপরে কবরো থইয়া আইছি। আল্লাহ, তুমার কুদরতর কদমখানো আমরার কপাল রাখিয়া ভিক মাঙ্গিয়ার, আমরার মা বাপরে কবরো আরামে রাখিও। আমরার মা বাপর দোয়া আমরারে নসিব ফরমাও, বদদোয়া তনে হেফাজত ফরমাও। আমরার আসাতেজায়ে কেরাম অকলরে মাফ করি দেও, দরজা বুলন্দ করি দেও। আমরার বুজুর্গানে দ্বীন অকলর দরজাতে বুলন্দ করি দেও। আল্লাহ, আমরার সাব কিবলার দরজা বুলন্দ করি দেও, মুহাদ্দিস সাবর দরজা বুলন্দ করি দেও, সৎপুরর মুহাদ্দিস সাব, বুরকির মুহাদ্দিস সাবর দরজা বুলন্দ করি দেও, উঠারগাঁওর মুহাদ্দিস সাব, মঞ্জুর আলী সাব, বালাউটি সাব, আল্লাহ, আমরার বাকি যত উস্তাদ অকল আছইন, তামামর দরজাতে বুলন্দ করি দেও। আল্লাহ, ই আতরাফর তামাম মুর্দেগান অকলরে মাফ করিয়া দেও। আল্লাহ, জান্নাতুল ফিরদাউস নসিব ফরমাও। ই এলাকার মাটির নিচে বহুত আউলিয়া কেরাম অকল আরাম ফরমাইছইন। আল্লাহ, এরার দরজারে বুলন্দ করি দেও। এরার রুহানি ফয়ুজাত আমরারে নসিব ফরমাও। ও আল্লাহ, আমরারে দ্বীনর কামো লাগি তুমি কবুল ফরমাও। আয় আল্লাহ, বদদ্বীনি তনে আমরা তামামরে হেফাজত ফরমাও। আমরার বাচ্চা কাচ্চারে তুমার কুদরতর আতো আমানত দিলাম। আল্লাহ, আমরার বাচ্চাইন্তর আখলাকর জিম্মাদার তুমি অই যাও। আখলাকে মাহমুদা দিয়া আমরার বাচ্চাইন্তর জিন্দেগিরে রোশন করিয়া দেও। পড়নেওয়ালা বাচ্চাইন্তর দ্বীন দুনিয়ারে রোশন করিয়া দেও। আগামী 6 তারিখ আমরার বাচ্চাইন্তে আলিম পরীক্ষা দিতা, এইচএসসি পরীক্ষা দিতা, আল্লাহ, এরারে বেহতরিন কামিয়াবি নসিব ফরমাও। বড় বড় আলিম, ওলি, মুহাদ্দিস, মুফাসসির বানাও। মউতর বাদে আমরার লাগি নেক ইয়াদগার হিসাবে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরার তামাম মাদ্রাসা অকলরে ফিতনা তনে হেফাজত ফরমাও, আহলে ফিতনা তনে হেফাজত ফরমাও। ই জমিন তনে তুমার গজব দূর করিয়া রহমত আর বরকত দি সয়রাব করিয়া দেও। আয় আল্লাহ, আমরারে দুনিয়াত যতদিন বাঁচাইয়া রাখো, আহলুস সুন্নাত ওয়াল জামাতর আকিদা দিয়া আমরারে বাঁচাইয়া রাখিও। মউতর সময় আপনার হাবিবর দিদার দিয়া আমরার জবান তনে জারি করি দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ, আমরার বিমারি অকলরে শিফা দেও। আমার বহুত বন্দা অকলে বিমারি অকলর লাগি দোয়া চাইছইন, আল্লাহ। আল্লাহ, তুমি শিফা আজিলা কুল্লিয়া নসিব ফরমাও। আমরা অনেকর মা বাপ, উস্তাদ অকল হায়াতে আছইন, বিমার আছইন, আল্লাহ, তুমি শিফা দেও। আল্লাহ, তুমার বন্দায় তান মা লাগি দোয়া চাইছইন, তুমি শিফা আজিলা কুল্লিয়া নসিব ফরমাও। ওয়া সালামুন আলাল মুরসালিন, আলহামদুলিল্লাহ।